안녕하세요. 돌돌캠퍼입니다. 최근에 네이처하이크 화목난로를 알게 돼서 구매를 했고요. Q10에서 직구로 일주일 전에 구매를 했는데 생각보다 빠르게 배송이 왔네요. 바로 언박싱 해볼게요. 먼저 네이처하이크 연통이 보이는데요. 저는 추가로 두 세트를 옵션 구매했어요. 기본 모델에도 연통 4개가 있지만 나중에 텐트에서 사용할 때 더 긴 연통이 필요할 것 같아서 추가 구매를 했어요. 연통 길이는 30cm고요. 지름은 6cm입니다. 귀염귀염하네요. 보호 포장이며 패키지며 참 고급스럽습니다. 추가 연통 가격은 한 세트당 17,000원 정도예요. 두 세트니까 34,500원 정도 합니다. 야외 불멍만 하실 분이라면 추가 구매를 안 하셔도 되는데 저와 같은 생각인 분들이라면 꼭 추가 구매를 하시길 권해드립니다. 다음으로 봄박스를 개봉해 볼게요. 전체가 스티로폼으로 모두 감싸져 있네요. 중국어는 모르겠고, 여기는, 네, 강화 유리가 바깥에 이렇게 위치되어 있네요. 먼저 스티커를 이렇게 떼줍니다. 조심스럽게 열어봤는데, 우와, 예쁜데요? 오, 포장도 잘 되어 있고요. 전체적으로 안전하게 잘 포장이 되어 있네요. 강화 유리도 깨지지 않게 조심스럽게 빼봅니다. 깔끔하네요. 자, 그럼 본체를 볼게요. 화면으로 봤을 때보다 심플하고 귀여우면서도 견고함과 묵직함이 있네요. 투박함보다는 세련된 느낌이 강하게 오는 것 같아요. 마감도 좋고요. 스테인리스 스틸과 황동 그리고 밑바닥의 나무까지 흠잡을 데가 없이 실제가 더 예쁩니다. 먼저 구매하신 분들이 마감이 좋다고 하셨는데 실제 보니 정말 동감합니다. 마감 부분도 날카롭지 않고 용접 부분도 없이 깔끔해요. 길이는 35cm이고요. 일반 20L 생수를 눕혔을 때 길이와 거진 비슷합니다. 그리고 난로 높이는 27.5cm고요. 폭은 17cm고요. 생수병 2개 정도 들어갈 사이즈라고 보시면 되겠네요. 다음으로 난로 안을 한번 보겠습니다. 문을 이렇게 열고 첫 번째로 스티로폼이 보입니다. 스티로폼을 잘 빼주세요. 안에는 연통 4개가 있습니다. 포장도 뽁뽁이로 잘 돼 있네요. 2개씩 이렇게 묶음으로 포장이 돼 있습니다. 네이처하이크 제품들 보면 전반적으로 가격 대비 포장이 정말 잘 돼 있는 것 같아요. 뽁뽁이도 안전하게 잘 돼 있고 또 꼬챙이 부분도 이렇게 잘 포장이 돼 있습니다. 안쪽에 스티로폼도 빼주시고요. 안을 쳐다보니 깔끔합니다. 뭐, 흠잡을 데가 없네요. 밑에 장작판도 잘 빼줍니다. 조심스럽게 이렇게 잘 뺐습니다. 예쁘네요. 전반적으로 안에 봤을 때, 뭐, 용접한 부분이 없어서, 뭐 깔끔합니다. 마감이라든가, 뭐, 세세한 부분이 다 잘 처리가 돼 있네요. 그리고 난로의 개폐 문도 참 세련된 방식으로 잘 만든 것 같습니다. 그리고 연기통을 연결할 부분도 이렇게 잘 마감이 돼 있네요. 다 좋은데, 이거 누가 여기다 침을 발랐죠? 이거 NG. 이거 좀 NG입니다. 그리고 나무는, 네, 깔끔합니다. 고급스럽고요. 탄탄하게 생겼네요. 뭐, 싼 느낌은 들지 않습니다. 반대쪽도 한번 열어볼게요. 화목난로 양 끝 부분이 모두 열 수 있어서 참 좋은 것 같아요. 반대쪽도 여닫이가 잘 돼 있고요. 그리고 공기 유입로. 이것도 세련되게 잘 만들었는데요. 다음은 난로의 날개 부분, 날개판을 이렇게 떼어 보겠습니다. 위아래로 걸 수 있게 후크가 이렇게 만들어졌네요. 꽤 묵직합니다. 무게감도 있고요. 그리고 구멍 타공도 잘 뚫어져 있네요. 난로의 옆면 불보기 창을 보니까 꽤 큽니다. 장작불은 확실하게 잘 보일 것 같습니다. 반대편의 날개면도 분리를 해볼게요.
그리고 제바지, 밑에 제바지가 있는데요. 오, 이것도 묵직하네요. 무게감이 있습니다. 이런 식으로 생겼고요. 그리고 서랍 형식이라 재를 제거할 때도 참 편할 것 같습니다. 난로의 상판을 한번 열어볼게요. 이런 식으로 생겼고 두 개의 잠금 홀이 있네요. 양쪽에 있고 상판 후면도 마감이 참 깔끔한 것 같습니다. 난로의 전체 문을 한번 열어볼게요. 프레임 자체가 워낙 단단하게 잘 만들어졌고 두께감도 꽤 있어서 화목난로 열에 의한 본체 변형이라든가 이런 심하게 뒤틀림 이런 건 없을 것 같아요. 다음으로 강화 유리를 한번 껴볼게요. 전체적으로 깨끗한데 여기 티 하나가 있네요. 상관없습니다. 안쪽은 이렇게 황동으로 된 레버가 있네요. 이걸 잘 풀어주시고요. 그 다음 안쪽으로 해서 이렇게 껴주세요. 위부터 껴주시고 밑에는 일단 살짝 대주세요. 깔끔합니다. 그리고 황동 레버를 돌려주시는데 조심스럽게 이렇게 결탁을 해주시면은 정확하게 꽉 묵직하게 들어갑니다. 단단하게 잘 고정이 됐어요. 유리가 깨질까봐 좀 걱정이 됐는데 그래도 살살살살 조심스럽게 꼈습니다. 전체적으로 유리를 끼니 더 예쁜 것 같습니다. 깔끔하네요. 그래도 유리라서 좀 깨질까봐 걱정이 되는데 좀 조심스럽게 사용해야 될 것 같아요. 장작판도 참 묵직하고 각이 살아있습니다. 난로 안에 조심스럽게 넣습니다. 유리가 깨질까봐 조마조마합니다. 탁 하고 떨어졌는데 와, 유리 깨지는 줄 알았어요. 정말 조심해야 됩니다. 다음으로 상판 부분을 결합을 할 텐데요. 여기 보시면 두 개의 구멍이 있죠? 여기다 연결하면 됩니다. 반대쪽도 두 개의 구멍이 있어요. 그래서 어느 쪽이든 선택해서 한쪽을 먼저 걸고 반대쪽도 걸면 간단합니다. 깔끔하네요. 그리고 날개 부분도 연결해 줍니다. 보시는 것처럼 첫 번째 고리를 지지대로 이렇게 껴주시고 내리면 됩니다. 설치 시 불안감이라든가 난창한다던가 이런 건 없습니다. 단단하게 잘 고정이 되어 있어요. 반대쪽도 이런 식으로 잘 고리를 걸어 주시면 되고요. 그리고 고리를 모두 설치한 후 양쪽을 안으로 밀어주게 되면 더욱 단단하게 고정이 됩니다. 이 위에 커피를 올려놓으면 지속적으로 따뜻하게 마실 수 있을 것 같아요. 아주 좋습니다. 이 물건은 제 갈키라고 하는데요. 개폐할 때 이렇게 사용할 수도 있고 또 제바지도 또 빼낼 수 있고 여러 가지로 사용할 수 있을 것 같아요. 근데 저는 손으로 이렇게 엿얹는 게 더 편할 것 같습니다. 다음으로 연통을 한번 껴볼게요. 끼는 거는 별로 어렵지 않습니다. 탁 하고 잘 들어가고요. 첫 번째 연통을 이렇게 연결하고 두 번째도 잘 맞춰서 연결하면 됩니다. 어려운 건 없는 것 같아요. 총 4개, 원 세트가 4개로 되어 있어서 이런 식으로 쉽게 연결이 가능합니다. 전체 조합이 끝났고요. 기본형 같은 경우에는 야외에서 테이블 위에 놓고 불멍할 정도의 연통 길이가 될 것 같습니다. 날개면도 상당히 실용적일 것 같고요. 닫았을 때도 타공 부분 사이사이에 비춰지는 불빛 아름다움도 기대가 됩니다. 무엇보다 화목난로의 투박함보다는 심플하고 고급스럽고 귀여워서 더욱 마음에 드네요. 화목난로와 짝꿍으로 쓰게 될 철제 테이블도 알리에서 구매해 보았습니다. 이것도 배송이 빠른 편이었어요. 테이블 후기에 가방에서 좀 냄새가 심하다고 그랬는데 역시나 맞습니다. 이건 좀 바깥에 두고 좀 말려야겠습니다. 가격은 34,500원 정도 하고요. 나무와 철제가 같이 붙어 있어서 좀 예쁜 것 같아요. 그리고 이렇게 손잡이 부분도 이렇게 튀어나올 수 있는데 여기 좀 NG가 있습니다. 이거 이래서 직구는 웃음밖에 안 나네요. 자, 다리는 이런 식으로 양쪽에서 간단하게 펴주면 됩니다. 어려운 건 없죠. 예쁘기도 하고 가격도 착하고 그랬는데 참 저기 구겨진 부분이 있어서 마음이 좀 그렇습니다.
이거는 뭐 반품할 수도 없고 자가로 또 굽혀야겠습니다. 뭐 직구는 어쩔 수 없죠 뭐. 네. 손잡이 나무 부분은 뭐 나름대로 고급적으로 해보려고 한 것 같은데 뭐 이렇습니다. 테이블은 좀 실망이지만 그래도 같이 놓으니까 뭐 나쁘지 않습니다. 다음으로 추가 연통을 한번 연결해 볼게요. 아까 샀던 두 개 세트 연통을 각각 연결해서 한번 올려 보겠습니다. 하나하나 이렇게 올려 보는데요. 총 3개까지 올라가는 것 같아요. 저희 집 아파트 집 천장에 높이를 봤을 때 3개 정도까지, 4개는 안 되고 3개 정도까지는 가능한 것 같습니다. 마지막 거는 뭐 나중에 야외에서 한번 설치를 해봐야 될 것 같습니다. 역시 연통이 기니까 더 멋스러운 것 같습니다. 그리고 화목난로 자체가 디자인틱하게 예뻐서 집 거실 한켠에 두어도 인테리어적으로 예쁠 것 같아요. 크리스마스 때도 트리와 함께 두면 마치 집이 아니라 텐트 안에 있는 듯한 감성을 줄 수 있을 것 같습니다. 저는 개인적으로 경험해 봤을 때 구매하시려면 직구가 더 빠르다는 생각이 들고요. 가격은 17만원에 구매하고 추가 연통으로 20만원 정도에 구매를 할 수 있었습니다. 전용 가방도 있는데요. 이건 조기 품절이라 지금은 구할 수 없더라고요. 전반적으로 10만원대에 이렇게 마감이 좋고 고급스러운 화목난로를 만난다는 건 쉽지 않은 것 같아요. 그래서 가성비 면에서 디자인 면에서 합리적인 제품이라 생각이 됩니다. 부족하나마 저의 네이처하이크 화목난로 언박싱 영상이 궁금해하시는 캠퍼분들에게 도움이 되길 희망해봅니다. 다음 영상에는 실제 첫 시즈닝과 함께 사용도 해보고 새로운 화목난로 텐트도 구매해서 잘 소개해드리도록 하겠습니다. 언제나 안전과 즐거움이 함께하는 캠핑 되시고요. 다음에는 또 다른 캠핑 이야기로 찾아뵙겠습니다. 지금까지 돌돌캠퍼였습니다. 감사합니다.